ఫ్రెండ్స్, ఇవాళ మా నైట్ డిన్నర్ ఏందో చూపిస్తాను రండి. వేడి వైట్ రైస్, మధ్యాహ్నం వండిన తోటకూర పులుసు కూర అండి. చపాతీలోకి కానీ రైస్లోకి కానీ సూపర్గా ఉంటుందండి. ఇది వేడి చపాతీ, అన్నంలోకి నంచుకుంటానికి వడియాలు. ఇంతే సింపుల్ అండి. మీ డిన్నర్ ఏందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మీకు నచ్చినట్టయితే ఒక లైక్ అండ్ అట్లానే ఒక సబ్స్క్రైబ్ చేసుకోరా మా ఛానల్ని. బాయ్ ఫ్రెండ్స్, గుడ్ నైట్.